తీవ్రమైన దగ్గుతో బాధపడుతూ ఉంటే ఇక్కడ మీకు చూపిస్తున్నటువంటి మొక్క ఉపశమనాన్ని కలిగిస్తుంది. జై శ్రీరామ్. అందరికీ నమస్కారము. నేను ప్రదీప్ వానపల్లి. ముందుగా మా తల్లిదండ్రులకు, గురువులకు, పెద్దలకు పాదాలు పట్టి ప్రార్థిస్తున్నాను. బయట పొల్యూషన్లో తిరగడం వలన గాలి ద్వారా లోపలకు వెళ్ళి మన ఊపిరితిత్తులు ఫిల్టర్ చేసిన తర్వాత ఈ వ్యర్థాలను ప్రతిరోజు కూడా ఉదయం శరీరం ఏం చేస్తుందంటే కఫ రూపంలో బ్రష్ చేసేటప్పుడు బయటికి పంపించేస్తూ ఉంటుంది. ఒకవేళ కనుక అలా బయటికి వెళ్ళకపోతే కఫంగా లోపల తయారైపోతూ ఉంటుంది. మరి అటువంటి కఫం బయటికి రాకుండా లోపల ఇబ్బంది పెట్టేస్తుంది దగ్గు రూపంలో. అలాంటి దగ్గు తగ్గాలి అంటే ఇక్కడ మీకు చూపిస్తున్నటువంటి ఆకుని వామాకు అంటారు. మరి ఇది ప్రతి ఇంట్లో కూడా సులువుగా పెంచుకోవచ్చు. మీకు ఏమాత్రం అవకాశం ఉన్నా ఈ వామాకుని పెంచుకుంటూ ఉండండి. అవసరానికి ఉపయోగపడుతుంది. ఎవరైతే దగ్గు సమస్యతో బాధపడుతున్నారో వాళ్ళు ఒక ఆకుని తెంపి శుభ్రంగా కడిగి అందులో 2 చిటికెల సైంధవ లవణము, పింక్ సాల్ట్ అంటారు కదా, దాన్ని 2 చిటికెలు వేసి ఆకుని అలాగే నలిపి నోట్లో పెట్టుకుని మెల్లమెల్లగా నములుతూ ఆ రసాన్ని మింగుతూ ఉండండి. ఇది ఉదయం ఒకసారి చేయండి, మధ్యాహ్నం ఒకసారి చేయండి, సాయంత్రం ఒకసారి చేయండి. ఇలా 3 రోజులు చేయగానే మీ కఫ సమస్య నుంచి మీరు అద్భుతంగా బయటపడిపోతారు, ఎటువంటి కెమికల్స్ ఉపయోగించక్కర్ లేకుండానే. మరి కాబట్టి ఇటువంటి విలువైన వీడియోల కోసం ఫేస్బుక్, ఇన్స్టాగ్రామ్, యూట్యూబ్లలో డాక్టర్ ప్రదీప్ వానపల్లి పేజ్ని ఫాలో అవుతూ ఉండండి. సర్వే జన సుఖినో భవంతు, సర్వే సుజనా సుఖినో భవంతు. ధన్యవాదాలు.